코골이를 완화하는 6가지 방법. 1. 측면으로 눕기. 코골이를 개선하려면 정자세로 누워 자는 것보다 옆으로 돌아 누워 자는 것이 효과적입니다. 몸을 지탱할 수 있는 베개를 사용하거나 잠옷 뒤쪽에 테니스공을 붙이면 코골이를 예방할 수 있습니다. 2. 체중 감량. 체중이 증가하면 목 두께가 증가하고 상기도가 좁아져 코골이가 생길 수 있습니다. 3. 건강한 수면 습관 유지. 매일 7시간에서 8시간의 규칙적인 수면은 코골이를 예방하는 데 중요합니다. 4. 비강 통로 확장. 잠들기 전에 비강을 따뜻한 물로 씻거나 식염수를 활용해 코를 헹궈 비강을 확장시키면 코골이를 완화할 수 있습니다. 5. 침구 위생 유지. 먼지나 진드기를 제거하기 위해 침구를 깨끗이 세탁하고 2주에 한 번 정기적인 세척 및 6개월마다 교체를 실시하세요.